దేవుని నామ మహిమ కలుగును గాక. దేవుని సన్నిధిలో ఈ విధంగా స్తుతించే భాగ్యం మన జీవితాల్లో ఆ దేవాతి దేవుడు ఇచ్చి ఉన్నాడు. ఆయనకు ఒకసారి స్తోత్రాలు చెల్లించుకుందాం. హల్లెలూయా. ఈరోజు మన ధ్యానాంశము 107వ కీర్తన 29వ వచనం. ఆయన తుఫానును ఆపివేయగా దాని తరంగములు అణిగిపోయెను. ఆమేన్. హల్లెలూయా. దేవునికి అసాధ్యమైంది ఏమీ లేదు అన్న విషయాన్ని భక్తుడు కీర్తనకారుడు తెలియచేస్తున్నాడు. ఆయన ఏం చేయగలడంటండి? తుఫాన్ని ఆపగలడు, దాని తరంగంలో అణచగలడు. ఆయనకి అసాధ్యమైంది ఏమీ లేదు. ఆయనకి సమస్తమును సాధ్యమే. ఎందుకని అంటే హీఈస్ ద క్రియేటర్. ఆయనే సృష్టికర్త. ఆయన తయారు చేసింది ఆయన మాట్లాడడం పెద్ద కష్టం కాదు కదా అని నేను అనుకుంటున్నాను. ఏమండి, అంతే కదా? సో నేచర్ కానీ క్రియేషన్లో ఏ భాగం కానీ ఆయన యొక్క మాట వింటాయి, ఆయన మాటకు లోబడతాయన్న విషయాన్నే దేవుడు ఈరోజు తెలియచేస్తూ ఉన్నాడు. ఆయనే సృష్టికర్త. ఆయన తుఫాను సహితం అణిచివేయగలడు, దాని తరంగములు ఆపివేయగలడు, అణిచివేయగలడు. అంత గొప్ప శక్తిమంతుని మనం ఆరాధించడానికి వచ్చాం. అంత గొప్ప మహిమ గల దేవుణ్ణి మనము ఆరాధించడానికి వచ్చాం, సన్నుతించడానికి వచ్చాం, స్తుతించడానికి వచ్చాం. ఆయన నామాన్ని ఘనపరచడానికి, గొప్ప చేయటానికే ఈరోజు దేవుని సన్నిధిలో కూర్చుని ఉన్నాం. ఆమేన్. హల్లెలూయా. ఇంకొక వాక్యం చూద్దాం. 89వ కీర్తన 9వ వచనంలో కూడా, సముద్రపు పొంగు అణచువాడవు నీవే, దాని తరంగములు లేచినప్పుడు నీవు వాటిని అణిచివేయుచున్నావు. ఆమేన్. హల్లెలూయా. ఎవరంటండి సముద్రపు పొంగుని కానీ ఆ తరంగాలు కానీ ఆ అల్లు వెనక్కి ముందుకు వెళ్ళడానికి ఎవరంట కారణం? ఆయనే. ఆమేన్. హల్లెలూయా. దానికి వచ్చేస్తుంది, దానికి వెనక్కి వెళ్ళిపోతుందని అనుకుంటూ ఉంటాం. కానీ దాన్ని అంతా చేసేది ఎవరంటండి? సర్వశక్తి గల దేవుడు యేసే. ఆమేన్. హల్లెలూయా. ఆయనే సమస్తము చేసిన వాడు కనుక అవన్నీ మనం దానికే గాలి కోసమో లేకపోతే గాలి గురించి దాని తరంగాలు వచ్చేస్తున్నాయి వెనక్కి, తర్వాత మళ్ళీ ముందుకు వస్తున్నాయి, వెనక్కి వెళ్తున్నాయి అని అనుకుంటాం. కానీ వాటిని అణిచే దేవుడు, వాటి పొంగును అని రాశాడు. సముద్రపు పొంగును అణిచేవాడు నీవే, దాని తరంగం లేచినప్పుడు నీవు వాటిని అణిచివేయుచున్నావు. ఆమేన్. హల్లెలూయా. అంత శక్తిమంతుడు మన దేవుడు. సర్వ సృష్టి ఆయన ఒక మాట వలన జరిగినాయి. అవి సర్వ సృష్టి ఏం తెలియజేస్తున్న విషయాన్ని భక్తుడైన దావీదు తెలియజేస్తూ ఉన్నాడు. దావీదు రాసిన కీర్తన 19వ అధ్యాయం 1వ వచనం. దేవుని మహిమను వివరించినవి, అంతరిక్షము ఆయన చేతి పనిని ప్రచురపరుచుచున్నది. ఆమేన్. హల్లెలూయా. ఆకాశములు దేవుని మహిమను వివరించున్నవి, అంతరిక్షము ఆయన చేతి పనిని ఏం చేస్తున్నాయి అంటే ప్రచురపరుస్తూ ఉన్నాయి. ఆమేన్. హల్లెలూయా. ఆకాశాన్ని కానీ అంతరిక్షం కానీ ఈ సృష్టిని కానీ చూడంగానే మొట్టమొదట చాలా బాగుంది అనుకుంటాం. వెంటనే ఎవరు గుర్తు చేసుకుంటామండి మనం? చెప్పాలి. దేవుడు ఎంత అద్భుతంగా చేశాడో సృష్టిని అని దేవుని యొక్క మహిమనే మనం కొనియాడుతూ ఉంటాం. ఆమేన్. హల్లెలూయా. ఆకాశాన్ని చూడంగానే లేకపోతే అంతరిక్షాన్ని చూడంగానే సృష్టిలో ఏ భాగాన్ని చూసినా మొట్టమొదట మన మైండ్లోకి వచ్చేదే దేవుడు. ఆమేన్. హల్లెలూయా. దేవుడు ఎంత శక్తిమంతు గలవాడు, దేవుడు ఎంత గొప్పవాడు, ఎంత అందంగా సృష్టించాడు ఈ ఆకాశాన్ని, ఈ అంతరిక్షాన్ని, అసలు ఈ గాలిలో ఏ విధంగా పెట్టాడు అని దేవుణ్ణి స్తుతిస్తావు. ఆమేన్. హల్లెలూయా. ఆయన మహిమను ఏం చేస్తున్నాడు? ఆకాశము దేవుని మహిమను వివరిస్తున్నాయి. ఆమేన్. హల్లెలూయా. ఆకాశాన్ని చూడంగానే దేవుని యొక్క శక్తి అది నీకు తెలియజేస్తుంది. ఇదిగో నేను ఇంత గొప్పగా ఉండటానికి, ఈ విధంగా ఉండటానికి కారణం ఎవరో తెలుసా? దేవుడే అని దేవుని యొక్క మహిమను ఆకాశం తెలియజేస్తుంది. అంతరిక్షం ఆయన యొక్క చేతి పనులు కూడా తెలియచేస్తున్నాయి. దేవుని సన్నిధిలో కూర్చుని నువ్వు దేవుని మహిమపరుస్తున్నావా? సృష్టి సహితం దేవుని మహిమపరుస్తున్నాయి, దేవుని మహిమాన్ని ప్రకటన చేస్తూ ఉన్నాయి, దేవుని గురించి వివరిస్తూ ఉన్నాయి ఎదుటి వ్యక్తులకి. మరి నీ పరిస్థితి? దేవుని సన్నిధిలో కూర్చుని నువ్వు దేవుని వెంబడిస్తున్నావా లేదా? ఆయన మహిమను కొనియాడుతున్నా లేవా? ఆయన గణపరుస్తున్నావా లేదా? ఆయన ఆరాధిస్తున్నావా లేదా? ఆయన నామాన్ని గొప్ప చేస్తున్నావా లేదా? ఆయన నామాన్ని అందరికీ ప్రకటిస్తున్నావా లేదా? ఆకాశం అంతరిక్షం దేవుని మహిమను చెప్తున్నాయంట అందరికీ. ఆమేన్. హల్లెలూయా. మరి నీ పరిస్థితి, నా పరిస్థితి? దేవుణ్ణి నమ్ముకున్నాము, యేసయ్యని నమ్ముకున్నాము, మా దేవుడు యేసయ్య అని చెప్పటం కాదు, నువ్వు యేసయ్య గురించి ప్రకటించాలి, మాదిరిగా జీవించాలి. అదే దేవుని సన్నిధిలో కూర్చుని నీతో యేసయ్య చెప్తున్న మాట ఈరోజు. ఆమేన్. హల్లెలూయా. ఇంకొక వాక్యం చూద్దాం. 33వ కీర్తన 6వ వచనం. యెహోవా వాక్కు చేత ఆకాశములు కలిగెను, ఆయన నోటి ఊపిరి చేత
వాటి సర్వ సమూహమును కలిగిన, ఆమేన్ హల్లెలూయా. యెహోవా వాక్కు చేత ఆకాశమును కలిగెను, ఆయన నోటి ఊపిరి చేత సర్వ సమూహమును కలిగెను. తర్వాత మాట, సముద్ర జలములు రాశిగా కూర్చువాడు ఆయనే, అగాధ జలముల్లో కొట్లను కూర్చువాడు ఆయనే. ఆమేన్ హల్లెలూయా. సృష్టి మొత్తం ఆయన చేతుల్లో ఉంది, ఎందుకంటే సృష్టికర్త మన దేవుడు. ఆమేన్ హల్లెలూయా. యెహోవా వాక్కు చేతే ఆకాశం సృష్టించబడింది, ఆయన ఒక నోటి ఊపిరి చేత సర్వ సమూహం కలిగిన. ఆమేన్ హల్లెలూయా. ఆయన పలికిన ప్రతి ఒక్క మాట నెరవేర్చబడింది. కలుగును గాక అంటే కలిగింది. అంత శక్తిమంతుడు మన దేవుడు, అంత గొప్ప దేవుడిని మనం ఆరాధిస్తున్నాం, స్తుతిస్తున్నాం, సన్నుతిస్తూ ఉన్నాం. ఆమేన్ హల్లెలూయా. ఇంకొక వాక్యం చూద్దాం. మొదటి దినవృత్తాంతం గ్రంథం 29వ అధ్యాయం 11వ వచనం. యెహోవా భూమి ఆకాశములందు సమస్తమును నీ వశము. ఆమేన్ హల్లెలూయా. ఏంటండి, భూమి ఆకాశం మొత్తం మీద ఉన్న సమస్తము ఎవరు వశమంట? దేవుని వశం. అందుకే దేవుని యొక్క మాటను నెరవేరుస్తూ ఉన్నాయి. దేవుడు సర్వ సృష్టిని తన చేతుల్లో పెట్టుకున్నాడు, తన యొక్క కంట్రోల్లో ఉంచుకున్నాడు అని చెప్పవచ్చు. అందుకే అవి ఆయన యొక్క మాటను ఏం చేస్తాయంట? ఆలకిస్తాయి, వింటాయి, దాని ప్రకారమే చేస్తూ ఉంటాయి. దేవుని యొక్క మాట ప్రకారమే సర్వ సృష్టి జరిగించబడుతుంది. అది చాలా వాస్తవం అన్న విషయాన్ని దేవుని సన్నిధిలో కూర్చున్న మనందరికీ దేవుడు తెలియజేస్తూ ఉన్నాడు. ఆమేన్ హల్లెలూయా. ఇంకొక వాక్యం చూద్దాం. ఇర్మియా గ్రంథము 32వ అధ్యాయం 17వ వచనం. భూమి ఆకాశములు సృజించినది, నీకు అసాధ్యమైనది ఏదీ లేదు. ఆమేన్ హల్లెలూయా. ఆయనే భూమి ఆకాశములు సృజించిన దేవుడు, ఆయనకు అసాధ్యమైంది ఏదీ లేదు. దేవుని సన్నిధిలో కూర్చుని నీతో యేసయ్య చెప్తున్నాడు, అది ఆయనే భూమిని సృజించాడు, ఆకాశాన్ని సృజించాడు, ఆయనకు అసాధ్యమైంది ఏమీ లేదు. ఈరోజు దేవుని సన్నిధిలో కూర్చున్న నీతో దేవుడు ఎందుకు తెలియచేస్తున్నాడంటే ఆయనకు అసాధ్యమైంది ఏదైనా ఉందా అని నిన్ను అడుగుతూ ఉన్నాడు. ఆమేన్ హల్లెలూయా. నీ మనసులో కలవచ్చు, ఎన్నో రోజుల నుంచి దేవుని సన్నిధికి నడిపించబడుతున్నాను, ఈ కార్యం గురించి దేవుని సన్నిధికి వస్తూ ఉన్నాను, కార్యం ఇంకా జరగట్లేదు, దేవుడు అందుకే నా జీవితంలో ఈ కార్యం చేయట్లేదేమో అని ఎంతమంది అయితే అనుకుంటూ ఉన్నారో వాళ్ళందరితో దేవుడు తెలియజేస్తున్నాడు, ఆకాశాన్ని భూమిని సృజించినది నేనే, నాకు అసాధ్యమైంది ఏమైనా ఉందంటావా? లేదు కదా. మరి ఇంకా నీ మనసులో ఉన్న సందేహం ఎందుకు సందేహిస్తున్నావు? దేవుడు నీతోనే మాట్లాడుతున్నాడు. సందేహం తీసివేయి, ఆయన మీద ఆనుకుని ఉండు. కాస్ట్ యువర్ బర్డెన్స్ అంటూ జీసస్. నీ భారము యెహోవా మీద వేయి, అప్పుడు సమస్తం నెరవేర్చబడుద్ది. ఫస్ట్ వీ నీడ్ టు కమ్ టు జీసస్ క్రైస్ట్. ఫస్ట్ అది మనం చర్చికి రావాలి, అది ముఖ్యం. సన్నిధికి నడిపించబడాలి, ఆయన సన్నిధిలో మొరపెట్టుకోవాలి, మనకున్న భారం మొత్తం యేసయ్య మీద వేయాలి. ముందు సన్నిధికి వస్తమే చాలా కష్టమైపోతే యేసయ్య మీద భారం ఉంది. దేవుని సన్నిధికి వచ్చి అడిగే స్థితిలో మనం లేము. ఏమండి, అంతే అంటారా? కాదా? ఆదివారం ఈరోజు ఎంతమంది వచ్చారు? చర్చి నిండిపోయారు, అంతే కదండి. మరి శనివారం మరి మాట్లాడాలి. అది శనివారం దేవుని సన్నిధి లేదా? శనివారం ప్రార్థనలు నీకు లేదా? శనివారం నువ్వు దేవుని స్తుతించవా? శనివారం పాస్టర్ గారు కుటుంబం కోసమే పెడుతున్నావా? చెప్పాలి, సమాధానం చెప్పాలి. ఏమండి, ఆయనకు అసాధ్యమైంది ఏమైనా ఉందా అని నిన్ను ఎందుకు అడుగుతాడంటే నువ్వు దేవునిపై సరిగా ఆనుకోలేదు, దేవుని సన్నిధికి నువ్వు నడిపించబట్టలేదు, దేవుని సన్నిధిలో విజ్ఞాపన చేయట్లేదు, అంగలార్చట్లేదు. అదే అందుకే ఏ కార్యం జరగట్లేదు. సన్నిధికి నడిపించబడం, కార్యాలు మాత్రం జరిగిపోవాలి. ఆమేన్ హల్లెలూయా. అదే విశ్వాసుల యొక్క మనస్తత్వం ఈ రోజుల్లో. లేదా ఫోన్ చేసి ఏం చెప్పుకుంటారండి? ప్రార్థన చేయించుకుంటాం, అది చాలు కదా అని అనుకున్నాడు. దేవుని యొక్క ప్రత్యక్షతలో నువ్వు ఎప్పుడు కనబడతావు, అది కదా ముఖ్యం. దేవుని ప్రత్యక్షతలో కనిపించినప్పుడే నువ్వు విన్నవించుకోగలవు, ఆరాధించగలవు, స్తుతించగలవు. ముందు అది ముఖ్యం. అది మట్టికి ఎవరు గ్రహించకుండా ఉన్నారు. ఆమేన్ హల్లెలూయా. ఇంకొక వాక్యం చూద్దాం. యోబు గ్రంథం 26వ అధ్యాయం 7వ వచనం. శూన్యము పైనే భూమిని వేలాడ చేసాను. ఆమేన్ హల్లెలూయా. మన దేవుని యొక్క శక్తి శూన్యంలో భూమిని వేలాడదీశాడు. ఆమేన్ హల్లెలూయా. శూన్యంలో భూమిని వేలాడి చేసిన యేసయ్యకు శూన్యమైపోయిన నీ బ్రతుకును మార్చలేడా? నీ జీవితంలో ఉన్న ఇరుకులు తీసివేయలేడా?
నీ జీవితంలో ఈరోజు నువ్వు అనుభవిస్తున్న శోధనలు తీసివేయలేడా? శూన్యంలో భూమిని ఏలాడ చేసిన గొప్ప దేవుడు మన దేవుడు. ఆమేన్, హల్లెలూయా. నీ జీవితంలో నువ్వు అనుభవిస్తున్న దుఃఖాన్ని తీసివేసి సంతోష వస్త్రాన్ని ధరింప చేయలేడా? నీ కుమార్తెకు వివాహం చేయలేడా? నీకున్న అప్పుల భారం తీసివేయలేడా? నువ్వు చేస్తున్న ప్రార్థనను ఆయన ఆలకించలేడా? నీ కన్నిటిని తుడిచివేయలేడా? నువ్వు అనిపిస్తున్న శోధనలు విడుదల నీకు రప్పించలేడా? శూన్యుల్లోనే ఏం చేశాడంటే మన దేవుడు భూమిని వేలాడ చేశాడు. ఆమేన్, హల్లెలూయా. అంత శక్తిమంతుని మనం ఆరాధిస్తున్నాము. శూన్యమైపోయిన నీ బ్రతుకుని మార్చలేడా? చిందరవందరైపోయిన నీ బ్రతుకుని ఆయన సరిచేయలేడా? చక్కదిద్దలేడా? విశ్వాసం లేక నీ బ్రతుకు ఆ విధంగా ఉంది. ఆమేన్, హల్లెలూయా. ప్రార్థన లేక నీ బ్రతుకు ఆ విధంగా ఉంది. ఈరోజు నీ జీవితంలో నువ్వు అనుభవిస్తున్న ప్రతి ఒక్క శోధనకు, ఇరుకుకు, ఇబ్బందికి నీ జీవితంలో ప్రార్థన లేదు కనుకనే నువ్వు అవన్నీ అనుభవిస్తున్నావు అనే దేవుడు ఈరోజు నీకు తెలియచేస్తూ ఉన్నాడు. ఆమేన్, హల్లెలూయా. మన ప్రభు అయిన యేసుక్రీస్తు వారే దేవుడు అని మనం చెప్పుకుంటూ ఉన్నాం. సో ఈరోజు దేవుని వాక్యం ఆకాశాన్ని కలిగించింది ఆయనే, భూమిని కలిగించింది ఆయనే, సమస్తం ఆయన యొక్క చేతి పని పుట్టే ఆయన ఆజ్ఞగా ఏం చేస్తాయండి? అన్నీ ఆగిపోతాయి. అదే కదండి ప్రభు అయిన యేసుక్రీస్తు వారు సువార్త పరిచర్యలో ఉన్నప్పుడు ఆయన సువార్త పరిచర్య చేస్తూ ఉన్నారు. శిష్యులు ఆయన నమ్ముకుని ఉన్నారు, ఆయన వెంబడిస్తూ ఉన్నారు. చాలామంది అనేక గొప్ప మహిమలో ఆయన ద్వారా పొందుకుంటున్నారు. అద్భుత కార్యాలు ఆయన చేస్తూ ఉన్నారు. చాలామంది ఆయన విశ్వసిస్తున్నారు, నమ్ముతూ ఉన్నారు, బాప్తిసం తీసుకుంటూ ఉన్నారు. శిష్యులు ఆయన వెంబడిస్తూ ఉన్నారు. శిష్యుల్లో సంపూర్ణ విశ్వాసం ఉందా లేదా, పూర్తి నమ్మకం ఉందా లేదా అని దేవుడు అనుకున్నాడు, పరీక్షిద్దాం అనుకున్నాడు. ఆయన సువార్త పరిచర్య చేస్తూ ఉండే ఏం చేశాడంటే వెంటనే ఇదిగో మనందరం ఆ దరికి వెళ్దాం, సముద్రం మార్గం మీద ఆ దరికి వెళ్దాం అని యేసయ్య చెప్పాడు. యేసయ్య చెప్పంగానే ఆయన్ని దోణిలోకి ఎక్కించారు. తర్వాత ఆయన దోణి వెళుతూ ఉంది, దాని వెనకాల చాలామంది ఇంకా దోణితో వెళుతూ ఉన్నారు. ఈలోపు ప్రభు వారు అప్పుడు దాకా సువార్త పరిచర్యలో ఉన్నారు కనుక చక్కగా తల్లగడగా పెట్టుకుని నిద్రపోయారు. ఆమేన్, హల్లెలూయా. వెంటనే అక్కడ ఏమొచ్చిందండి? భయంకరమైన తుఫాన్ వచ్చింది. ఆమేన్, హల్లెలూయా. ఆ వాక్యాన్ని చూద్దాం ఒకసారి. మార్కు సువార్త 4వ అధ్యాయం 35వ వచనం 36వ వచనం. ఆ దినమే సాయంకాలమైనప్పుడు ఆయన అద్దరికి పోవుదము అని వారితో చెప్పగా వారు జనులందరూ పంపివేసి ఆయన ఉన్న పాటున చిన్న దోణిలో తీసుకొని పోయిరి. అక్కడికి వెళ్దామని చెప్పింది ఎవరు? ప్రభువారే. అప్పుడు దాకా సువార్త పరిచర్యలో ఉన్నారు. అక్కడ ఆ విషయం కూడా అర్థమవుద్ది. వారు జనులందరినీ పంపివేసిరి. ఇంకా ఏం చేస్తున్నారు? ప్రభువారు సువార్త పరిచర్య అందిస్తూనే ఉన్నారు. సువార్త పరిచర్య అందిస్తూ ఏం చేశారంటే ఇదిగో మనం అవతలకి వెళ్దాం, ఆ దరికి వెళ్దాం అని ఆయన వెంబడించిన శిష్యులందరినీ ఆయన అడగడం అనేది జరిగింది. శిష్యులే దోణి ఎక్కించారు యేసయ్యని, ఆయనతో పాటు వెళ్తూ ఉన్నారు. వెనమాల చాలా దోణులు వెళ్తూ ఉన్నాయి. అక్కడున్న ఎంతమంది అయితే గుమ్ముకూడి ఉన్నారో వాళ్ళందరినీ జనులందరినీ పంపించి వేసేసి అవతలకి వెళ్ళారు. అక్కడికి వెళ్ళిన తర్వాత ప్రభు వారు ఏం చేస్తున్నారు చూద్దాం ఒకసారి. ఆయన దోణి అమరమున్న తలగడ మీద తలవాల్చుకుని నిద్రించుండెను. ఆమేన్, హల్లెలూయా. ఏం చేస్తున్నారంటే యేసయ్య అప్పుడు దాకా సువార్త పరిచర్యలో ఉన్నారు కనుక అలసిపోయి ఉండొచ్చు. ఎందుక శరీరధారిగా ఈ లోకానికి యేసయ్య వచ్చాడు కనుక. సో అలసిపోయారు. ప్రభువు వారు అమరమున్న తలగడగా చేసుకుని నిద్రపోతూ ఉన్నారు. ఈలోపు భయంకరమైన తుఫాను, అది చూద్దాం ఒకసారి. అప్పుడు పెద్ద తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున దోణి నిండిపోయెను. ఆమేన్, హల్లెలూయా. చాలా విచిత్రమైన సంఘటన అని నేను అనుకుంటూ ఉన్నాను. యేసయ్య ఏ సముద్రంలో ఉన్నారో ఆ సముద్రంలో తుఫాను వచ్చింది. ఆమేన్, హల్లెలూయా. యేసయ్య ఏ దోణిలో ఉన్నారో ఆ దోణి మీద తుఫాను వచ్చింది. ఆమేన్, హల్లెలూయా. యేసయ్య ఏ దోణిలో ఉన్నారో ఆ దోణిని అలలు కొడుతూ ఉన్నాయి. యేసయ్య ఏ దోణిలో ఉన్నారో ఆ దోణిలో అలలతో నిండిపోయింది. యేసయ్య ఏ దోణిలో ఉన్నారో ఆ దోణి మునిగిపోబోతుంది. ఇదంతా దేనికి తెలియదు అంటారా? ఆమేన్, హల్లెలూయా. దేవుని సన్నిధిలో కూర్చున్న మన జీవితాల్లో కూడా దేవుని నమ్ముకున్నప్పటికీ, దేవునికి స్తుతిస్తున్నప్పటికీ, దేవునికి ఆరాధిస్తున్నప్పటికీ, ఆయన అనుసరిస్తున్నప్పటికీ, ఆయనకు ప్రార్థన చేస్తున్నప్పుడు నీ జీవితంలో చిన్న చిన్న శోధనలు, ఇరుకులు వస్తూనే ఉంటాయి. నీ జీవితంలో నీ దోణిలో ఎవరున్నారో తెలుసా? యేసయ్య ఉన్నాడు. అది మర్చిపోతూ ఉంటా. ఆమేన్, హల్లెలూయా.
శిష్యులు చాలా కంగారు పడిపోతున్నారు. చదవంగా నాకు అనిపింది, యేసయ్య లోపల ఉన్నాడు కదా, అయినా ధోని అలలు ఏం చేస్తున్నాయి, అల్లాడిచ్చేస్తూ ఉన్నాయి. ఆమేన్ హల్లెలూయా. ధోనిని కొడుతూ ఉన్నాయి అని కూడా బైబిల్ గ్రంథంలో రాయబడింది. 2 చోట్ల ఆ విధంగా చూడగలం. ఒకసారి మనం చూద్దాం. మత్తయి సువార్త 8వ అధ్యాయం 24వ వచనం. అంతటా సముద్రం మీద తుఫాను లేచినందున ఆ ధోని అలల చేత కప్పబడెను. ఆమేన్ హల్లెలూయా. ధోని ఏమైపోయిందంటండి, అలల చేత కప్పబడిపోయిందంటే మునిగిపోవటానికి సిద్ధంగా ఉంది. యేసయ్య ఏ ధోనిలో ఉన్నారో ఆ ధోని మునిగిపోబోతుంది. విచిత్రమైన సంఘటనే కదండి. ఇంకొకసారి చూద్దాం. లూకాసు వార్త 8వ అధ్యాయం 23వ వచనం. వారు వెళ్ళిచుండగా ఆయన నిద్రించెను. అంతలో గాలి వాన సరస్సు మీదకి వచ్చి ధోని నీళ్లతో నిండినందున వారు అపాయకరమైన స్థితిలో ఉండిరి. ఆమేన్ హల్లెలూయా. శిష్యులందరూ అపాయకరమైన స్థితిలో ఉన్నారు, భయభ్రాంతులు అయిపోతున్నారు. అలల చేత ధోని కొట్టబడుతుంది, సముద్రం అల్లాడిపోతుంది, ధోని మునిగిపోవటానికి సిద్ధంగా ఉంది. ధోని నిండా నీళ్ళే ఉన్నాయి, కానీ యేసయ్య ఉన్నాడు. ఆమేన్ హల్లెలూయా. నీ జీవితంలో ఈరోజు ఇరుకులున్నా, ఇబ్బందులున్నా, నీ ధోనిలో యేసయ్య ఉన్నంత వరకు నువ్వు భయపడాల్సిన అవసరం లేదు. ఆమేన్ హల్లెలూయా. యేసయ్య మాత్రం చక్కగా నిద్రపోతున్నారంట. ఆమేన్ హల్లెలూయా. 107వ కీర్తన 25వ వచనం. ఆయన సెలవీయగా తుఫాను పుట్టెను, అది దాని తరంగములు పైకెత్తును. ఆమేన్ హల్లెలూయా. ఆయన సెలవీయగా తుఫాను పుట్టెను. ప్రభువారు అందుకే పడుకుంటున్నారు. ఎవరు సెలవిచ్చారు? ఎవరు సెలవిచ్చారండి? ఆయనే సెలవిచ్చాడు కనుక ఆయనకి అంతా తెలుసు. సృష్టికర్తకు అంతకు తెలియదంటారా? ఆయన సెలవీయగా తుఫాను పుట్టెను. తుఫాను బీభత్సం అయిపోయింది, అది మొత్తం అలల చేత కొట్టబడుతూ ఉంది. సముద్రంలో ఆ ధోని ఏమైపోతుందండి, మునిగిపోబోతుంది యేసయ్య ఉన్నప్పటికీ. ఆమేన్ హల్లెలూయా. ఇంకొక వాక్యం చూద్దాం. యోహాను సువార్త 1వ అధ్యాయం 3వ వచనం. కలిగి ఉన్నదేది ఆయన లేకుండా కలగలేదు. ఆమేన్ హల్లెలూయా. తుఫాను సృష్టించగలడు, తుఫాను ఆపగలిగిన దేవుడు మన దేవుడు. ఆమేన్ హల్లెలూయా. కలిగి ఉన్నదేది ఆయన లేకుండా కలగలేదు. ఆమేన్ హల్లెలూయా. ఆయనే అంతం, ఆయనే ఆరంభం. ఆమేన్ హల్లెలూయా. ఆయన మొదలు పట్టగా ఆపగలిగేవాడు ఎవడు లేడు, ఆయన పూర్తి చేయగా మొదలు పెట్టేవాళ్ళు ఎవరు లేరు. ఆమేన్ హల్లెలూయా. ఆయన వేయిగా తీసేవాళ్ళు లేరు, తీగా వేసేవాళ్ళు లేరు. కలిగి ఉన్నదేదో ఆయన లేకుండా కలగలేదు. మరి ఎందుకు నువ్వు ఇంకా భయపడుతున్నావు? అర్థం అట్లా. అసాధ్యమైంది దేవునికి ఏది లేదు. శిష్యుల యొక్క పరిస్థితి భయభ్రాంతులతో నిండిపోయి ఉన్నారు. ఆ వాక్యాన్ని చూద్దాం ఒకసారి. మార్కు సువార్త 4వ అధ్యాయం 38వ వచనం. బోధకుడా, మేము నశించిపోచున్నాం, నీకు చింత లేదా అని ఎవరిని అడుగుతున్నారండి? యేసయ్యని అడుగుతున్నారంటే వాళ్ళ జీవితాల్లో ఏముంది? చింత ఉంది, భయం ఉంది, ఇబ్బంది పడుతూ ఉన్నారు, చచ్చిపోతామా అని వణికిపోతూ ఉన్నారు. అదే వాక్యాన్ని లూకాసు వార్త 8వ అధ్యాయం 24వ వచనం చూడండి. ప్రభువా ప్రభువా నశించిపోతున్నామని శిష్యులు చెప్తూ ఉన్నారు. ఏమిటంటండి? ప్రభువా ప్రభువా నశించిపోతున్నావు, ఆమేన్, నీకు చింత లేదా అని అడుగుతున్నారు. ప్రభువా ప్రభువా నశించిపోతున్నావు. ఒకవేళ వాళ్ళు నశించిపోతే వాళ్ళతో పాటు ఎవరు కూడా నశించిపోతారు? చెప్పాలి. యేసయ్యకు మునిగిపోడంటారా? మునిగిపోడా? ఈరోజు నీ జీవితంలో ఉన్న నీ ఇరుకులతో పాటు యేసయ్య కూడా ఉన్నాడు. ఆ విషయాన్ని నువ్వు మర్చిపోతున్నావు. ఆమేన్ హల్లెలూయా. నువ్వు అక్కడే నశించిపోతున్నావు అనుకుంటున్నావు, నువ్వు అక్కడే చింతపడుతున్నావు అనుకుంటున్నావు, నువ్వు అక్కడే బాధపడుతున్నావు అనుకుంటున్నావు. నేను ఎంత అంగలాచినా, నేను ఎంత వేడుకున్నా యేసయ్య నా మొర ఆలకించట్లేదని నువ్వు అనుకుంటున్నావు. యేసయ్య నీతో పాటు నీ చింతల్లో కూడా ఉన్నాడు. ఆమేన్ హల్లెలూయా. ధోనిలతో శిష్యులతో ఉన్న దేవుడు నీతో ఉన్నాడంటావా? నీతో కూడా ఉన్నాడు. నువ్వు ఒక్కదానివే నశించిపోతున్నావు. ఎందుకు ఈ బాధలు, ఎందుకు ఇరుకులు, ఈ బాధల్లో నాకు ఓదార్పు ఏది అని నువ్వు ఎంతో బాధపడుతుంటే ఆ బాధల్లో కూడా యేసయ్య నీతోనే ఉన్నాడు. నీతో ఆయన బాధపడుతున్నాడు, నీతో ఆయన అంగలాడుతున్నాడు, నీతో ఏడుస్తున్నాడు, నీతో ఆనందిస్తాడు, ఏడుస్తాడు. ఆమేన్ హల్లెలూయా. హల్లెలూయా. ఏడవడండి యేసయ్య? ఏడుస్తాడా? ఎప్పుడైనా ఏడ్చాడు? అలాగా ఏడ్చాడు. యేసు కన్నీళ్ళు విడిచాడు. ఎప్పుడు లాజరు చనిపోయినప్పుడు యేసయ్య ఏడ్చాడు. ఎవరిని చూసి? మార్తా మరియని చూసి ఏడవలేదా? ఈరోజు దేవుని సన్నిధిలో కూర్చున్న నీతో కూడా ఆయన, నువ్వు ఇబ్బందులు పడుతుంటే ఆయన కూడా ఇబ్బంది పడతాడు. నువ్వు అప్పుల బాధల్లో ఉంటే ఆయన కూడా బాధపడుతూ ఉంటాడు. నువ్వు ఏడిస్తే ఆయన నీతో పాటు ఏడుస్తాడు. నువ్వు అంగలారిస్తే ఆయన కూడా నీతో పాటు అంగలారుస్తాడు. ఏమైనా హల్లెలూయా. నీకు చింత లేదా అని అడుగుతున్నారు శిష్యులు. ఏం అడుగుతున్నారండి? అయ్యా మేము మాత్రం చచ్చిపోతున్నాము, నీకు చింత లేదా, నువ్వు మట్టి బతికిపోతావు, మేము అందరం చచ్చిపోతాం అన్నట్టు మాట్లాడుతున్నారు కదండి. అంతే కదా. మత్తయి సువార్త 8వ అధ్యాయం 25వ వచనం. వారు ఆయన వద్దకు వచ్చి, ప్రభువా నశించిపోచున్నాము, మమ్మను రక్షించుము. ఆమేన్ హల్లెలూయా. యేసయ్య దగ్గరికి వచ్చి ఏం చెప్తానండి? నశించిపోతున్నా, మమ్మల్ని రక్షించయ్యా.
హల్లెలూయా, హల్లెలూయా. ఎందుకోసం ఇదంతా జరుగుతూ ఉంది అన్న విషయాన్ని యేసయ్య వెంటనే అక్కడ మనందరికీ తెలియచేస్తూ ఉంటాడు. తర్వాత ఏం చేశారు యేసయ్య ఒకసారి చూద్దాం. మార్క్స్ వార్త 4:40 ఆమేన్, హల్లెలూయా. సముద్రంతో యేసయ్య మాట్లాడాడు. బికామ్ ఏమన్నా చెప్తానండి, హీ రిబ్యూక్డ్ ద సైక్లోన్ అని బైబిల్ గ్రంథంలో రాయబడి ఉంది. అంటే రిబ్యూక్డ్ అంటే గద్దించాడు. ఎవరిని గద్దించాడు? సముద్రాన్ని గద్దించాయ్, బి కేర్ఫుల్ అని చెప్పుంటాడు కదండి. ఆగు అని మనుషులతో మాట్లాడినట్టు సృష్టితో మాట్లాడాడు దేవుడు. ఆమేన్, హల్లెలూయా, హల్లెలూయా. వెంటనే ఏం చేసిందంటండి, గాలి అణిగిపోయింది, నిమ్మలమైంది. వెంటనే యేసయ్య ఒక చక్కని మాట మాట్లాడుతున్నారు. అప్పుడు ఆయన, మీరెందుకు భయపడుతున్నారు? అది హల్లెలూయా, హల్లెలూయా. ఏంటంటే మీరు ఎందుకు భయపడుతున్నారు? మీరు ఇంకా నన్ను నమ్మలేదు. ఆమేన్, హల్లెలూయా. నీ జీవితంలో శోధనలు, ఇరుకులు, ఇబ్బందులు నీ జీవితంలో వస్తున్నాయంటే నీ నమ్మకాన్ని ఆయన పరీక్షిస్తూ ఉంటాడు. ఆమేన్, హల్లెలూయా. ఇంకా నీకు నమ్మకం లేదు, నీ జీవితంలో ఉన్న ఇరుకులకి, ఇబ్బందులకి, శోధనలకి భయపడిపోతున్నావు అంటే యేసయ్య మీద నీకు నమ్మకం లేదు. అదే చెప్తున్నారు. ఏం చెప్తున్నారండి? మీరెందుకు భయపడుతున్నారు? మీరింకా నమ్మలేక ఉన్నారా? ఆమేన్, హల్లెలూయా. మీకు ఇంకా నమ్మకం నా మీద లేదా? ఇంకా మీకు నమ్మకం లేదు. ఆమేన్, హల్లెలూయా. చాలా మంది ఆ విషయం స్పష్టంగా బయలుపడుతూ ఉంటుంది. మన విశ్వాసం చూడంగానే ఎక్కువగా నమ్మకం ఉండదు. ఆమేన్, హల్లెలూయా. దేవుడు అందుకే చెప్తాడు, అయితే వెచ్చగా ఉండు లేదా చల్లగా ఉండు, నువ్వు వెచ్చగా మాత్రం ఉండకూడదు. నా సన్నిధికి నడిపించినప్పుడు అన్ని దేవతల దగ్గరికి వెళ్ళమాకు, అన్ని దేవతల దగ్గరికి వెళ్తే నా సన్నిధికి నువ్వు రామాకు. ఆమేన్, హల్లెలూయా. నిజమైన దేవుని ఆరాధిస్తే ఆయన మీద అనుకో. అదే చెప్తున్నాడు దేవుడు ఇక్కడ. ఆమేన్, హల్లెలూయా. దేవుని శక్తిని నువ్వు నమ్మట్లేదు, దేవునికి మహిమని నువ్వు నమ్మట్లేదు, ఆయన యొక్క శక్తిని, ప్రభావాన్ని నువ్వు విశ్వసించలేదు కనుక నీ జీవితంలో వస్తున్న ఇరుకుకు ఆయన మీద ఆనుకోవట్లేదు. యేసయ్య అదే చెప్తాను, నేను ఉన్నాను కదా, అసలు దోనిలో ఉన్నా నేను, నీకే నమ్మకం లేదు. ఆమేన్, హల్లెలూయా. ఇంకొకసారి ఏం చెప్పారు? లూకాసు వార్త 8:25. ఆమేన్, హల్లెలూయా. ఏం అడుగుతానండి, అసలు నీ విశ్వాసం ఏది? హల్లెలూయా, హల్లెలూయా. ఈరోజు నీ జీవితంలో ఉన్న ప్రతికూల పరిస్థితికి యేసయ్య అడిగే మాట, నీ విశ్వాసం ఏది? విశ్వసించి ప్రార్థించు, విశ్వసించి అడుగు, విశ్వాసంతో వేడుకో, విశ్వాసంతో అంగలాచు, విశ్వాసంతో యేసయ్యను ఆరాధించు. అప్పుడు దేవుడు తప్పక నీకు కార్యం చేస్తాడు. ఆమేన్, హల్లెలూయా. నీ విశ్వాసం ఎక్కడా? హల్లెలూయా. ఇంకొక చాట ఏముంది? మత్తయి సువార్త 8:26. అల్ప విశ్వాసులారా ఎందుకు భయపడుచున్నారు? ఆమేన్, హల్లెలూయా. ఏం చెప్తున్నానండి? అల్ప విశ్వాసులారా, మీకు విశ్వాసం ఉంది కానీ అది కొద్దిగానే ఉంది. ఆమేన్, హల్లెలూయా. విశ్వాసం ఉంది కానీ అది అల్పంగా ఉంది. అల్ప విశ్వాసులారా ఎందుకు భయపడుతున్నారు? నేను ఆల్రెడీ దోన్లో ఉన్నాను కదా, నా మీద కూడా అలలు పడుతూ ఉన్నాయి కదా, నేను కూడా మునిగిపోబోతున్నాగా, నువ్వెందుకు ఇంకా భయపడుతున్నా? ఆమేన్, హల్లెలూయా. దేవుని యొక్క శక్తి తెలియకే, దేవుని యొక్క ప్రభావాన్ని తెలియకే చాలా మంది ఆయన నమ్ముకోవడంలో వెనకబడుతూ ఉన్నారు, అల్ప విశ్వాసం కలిగి ఉన్నారు, నమ్మకం లేకుండా ఉన్నారు. యేసయ్య మన జీవితాల్లో గొప్ప అద్భుతాలు చేయగలరని విశ్వాసం లేకే సన్నిధికి వెనకబడిపోతుంది. ఆమేన్, హల్లెలూయా. దేవుని యొక్క శక్తి, దేవుని యొక్క ప్రభావాన్ని గురించి అపోస్తలుడైన పౌలు ఒక చక్కని మాట బైబిల్ గ్రంథంలో రాయబడి ఉంది. ఫిలిప్పీయులకు రాసిన పత్రిక 2:6. ఆయన దేవుని స్వరూపం కలిగిన వాడై దేవునితో సమానంగా ఉండుట విడిచిపెట్టకూడని భాగ్యమని ఎంచుకొనలేదు, కానీ మనిషిని పోలికగా పుట్టి దాసుని స్వరూపం ధరించుకొని తన్ను తానే రిక్తునిగా చేసుకున్నాడు. ఆమేన్, హల్లెలూయా. మరియు ఆయన ఆకారమందు మనిషినిగా కనపడి మరణం పొందినంతగా, అనగా సిలువ మరణం పొందినంతగా విధేయత చూపిన వాడే తన్ను తాను తగ్గించుకొని. ఆమేన్, హల్లెలూయా. యేసయ్య గొప్పతనం అది. ఆమేన్, హల్లెలూయా. వాట్ ఎ గ్రేట్ కంపాషన్ ఆఫ్ ద క్రైస్ట్ కదండి. అసలు ఆయన యొక్క కనికరాన్ని గురించి ఈ మాట మనకు వివరంగా చెప్పొచ్చు. ఆమేన్, హల్లెలూయా. ఆయన మన మీద చూపించిన ప్రేమను వర్ణించడం అసాధ్యం కదండి. ఆయన అంటే దేవుని స్వరూపం కలిగిన వాడు అంటే దేవుడే. ఆయన దేవుని స్వరూపం కలిగిన వాడే అండి, దేవునితో సమానంగా ఉంటున్నాడు. కానీ అది విడిచిపెట్టకూడని భాగ్యం అని అనుకోలేదు. నువ్వు నేను దేవుడని లేకపోతే ఒక దేశానికి లేదా రాష్ట్రానికి సీఎం అయితే వదులుకుంటామండి? వదులుకోము. పిఎం అయితే వదులుకుంటావా? వదులుకోము. కానీ యేసయ్యకి ఎంత కనికరం కలగవాడే కదండి. దేవుని స్వరూపం కలిగిన వాడై ఉండి దేవునితో సమానంగా ఉండుట విడిచిపెట్టకూడని భాగ్యం, గొప్ప భాగ్యం అని అనుకోలేదంట. ఆమేన్, హల్లెలూయా. ఏం చేశాడు? మనుషునిగా పుట్టి
దాసుని స్వరూపం ధరించుకుని తన్ను తానే రిక్తునిగా చేసుకున్నాడు. సచ్ వండర్ఫుల్ గాడ్ వి ఆర్ సర్వింగ్. ఆమేన్ హల్లెలూయా. ఇంకా అంత మాత్రమే కాదు, ఆయన ఆకారమందు మనుషునిగా కనపడి మరణం పొందినంతగా, అనగా సిలువ మరణం పొందే వరకు తన్ను తాను విధేయత చూపించుకున్నాడు, తన్ను తాను తగ్గించుకున్నాడు. ఆమేన్ హల్లెలూయా. అది యేసయ్య అంటే అది. ఆమేన్ హల్లెలూయా. ఆయన యొక్క శక్తి, ఆయన యొక్క గొప్పతనాన్ని తెలియకే ఆయన నమ్ముకోవట్లేదు. చాలా మంది దేవునితో బేరాలాడతారు. నాకు ఈ కార్యం చేసావు అనుకో, నేను బాప్తీసం తీసుకుంటానే. దేవుని మీద నమ్మకం ఉంటుంది, కానీ అల్ప విశ్వాసులుగా ఉంటే ఏం చేస్తున్నారంటండి? అల్ప విశ్వాసం కలుగుతూ భయపడుతూ ఏం చేస్తున్నారు? బాప్తీసం తీసుకోవట్లేదు. ఆయన యొక్క శక్తిని ఆయన తెలుసుకోవట్లేదు. ఆయన దేవుడు అయి ఉండి దేవుడితో ఉండటం ఇష్టం లేక నీ కోసం నా కోసం మానవుడిగా ఈ భూలోకానికి వచ్చాడు. తను తాను తగ్గించుకున్నాడు, సిలువ మరణం పొందుకునే అంతగా. ఆమేన్ హల్లెలూయా. క్రూసిఫైడ్ ఇన్ ద క్రాస్ ఆఫ్ కల్వరీ. అది ఆయన సిలువ మరణం పొందుకునే అంతగా తగ్గించుకున్నాడు. నీలో తగ్గింపు ఉంది అసలు? ఆమేన్ హల్లెలూయా. దేవునితో బేరాలాడుతూ కూర్చున్నావా? చాలా మంది బేరాలాడతారు. నాకు ఈ కార్యం చేసావు అనుకో, నేను బాప్తీసం తీసుకుంటానే. చేయకపోతే ఏమండి? చేయకపోతే తీసుకోరు. విశ్వాసం ఎక్కడ? ఎందుకు మిమ్మల్ని అందరినీ ఏమని పిలుస్తున్నాడు దేవుడు? అల్ప విశ్వాసులారా. ఎందుకు సందేహిస్తున్నావు? అల్ప విశ్వాసి. ఎందుకు భయపడుతున్నావు? కార్యాలు జరిగితే కాదు, నువ్వు రక్షించబడ్డానికి తీసుకో. నువ్వు దేవుని రాజ్యంలో ఉండడానికి తీసుకోవాలి. యేసయ్య లేకపోతే మనకు నిరీక్షణ లేదు. యేసయ్య లేకపోతే మనకి విమోచన లేదు. ఆయనే విమోచకుడు. ఆయన మనకు గొప్ప అష్యూరెన్స్ ఇచ్చాడు. మనం దేవుని రాజ్యంలో ఒక రోజు మనం నిశ్చయంగా వెళ్తాం. యేసయ్య నమ్ముకున్న వాళ్ళందరూ దేవుని రాజ్యంలోకి వెళ్తామని నమ్మకం ఉంది. ఆ నమ్మకం కోసం తీసుకోవాలి. బేరసారాలు ఆడి, బేరం ఆడి, యేసయ్యతో నువ్వు బేరం ఆడి, అయ్యా నువ్వు వచ్చేస్తే నేను ఇచ్చేస్తా, నాకు ఇచ్చేస్తే నేను వచ్చేస్తా. బేరాలు చేయడానికి కానీ యేసయ్య దగ్గర రాకు. యేసయ్య నమ్ముకుంటారా? యేసయ్య పూర్వ విశ్వాసంతో యేసయ్యను అనుసరించు. చాలా మంది బేరాలాడుతూనే ఉంటారు. నా జీవితంలో కార్యం చేస్తేనే నేను ఆ బాప్తీసం తీసుకుంటా. ఒకవేళ తీసుకోకపోతే అది యేసయ్యకి నష్టమా? ఎవరికి నష్టం? నీకే నష్టం, నీకే నష్టం. తన్ను తాను దేవునితో సమానంగా ఉంటా విడిచిపెట్టకూడని భాగ్యమని ఎంచుకోలేదు. తన్ను తాను రిక్తునిగా చేసుకున్నాడు. ఎవరి కోసం? నీకోసమే. తన్ను తాను తగ్గించుకున్నాడు. నీకోసమే సిలువ యాగం చేశాడు. కేవలం నీకోసమే. మర్చిపోతున్నావు. తన శరీరం ఏం చేశారంటే దున్నారంట. ఆమేన్ హల్లెలూయా. ఎటు చూసిన శరీరం మొత్తం దెబ్బలే. ఆయన పొందుకున్న దెబ్బల చేత నీకు స్వస్థత, రక్షణ లభిస్తుంది. ఆయన యొక్క ప్రేమను మనం గ్రహించట్లేదు. ఆయన యొక్క శక్తిని, ఉచితమైన కృపను విడిచిపెడుతున్నావు. దేవుని సన్నిధిలో కూర్చున్న యేసయ్య నీతో మాట్లాడుతున్నాడు, నేను కాదు. యేసయ్య నీతో చెప్తున్నాడు. ఎంతమంది అయితే వెనకాడిపోయి ఉన్నారు, ఎంతమంది అయితే బాప్తీసం తీసుకుంటే నమ్మకం లేక బాప్తీసం తీసుకోలేదు. ఏమన్నాడు ఇక్కడ? నమ్మకం లేదా నీకు? నీ నమ్మకం ఎక్కడ? నీ విశ్వాసం ఎక్కడ? అల్ప విశ్వాసి. ఎందుకు వెనక్కి వెళ్ళిపోతున్నావు? అల్ప విశ్వాసి నువ్వు ఆల్రెడీ నాతో చెప్పావు కదా. అయినా ఇంకా నీకు నమ్మకం లేదు, విశ్వాసిగా నువ్వు ఉండలేదు. ఏదో బేరం ఆడి నాకు అది చేస్తేనే నేను బాప్తీసం తీసుకుంటా, ఈ కార్యం చేస్తేనే బాప్తీసం తీసుకుంటా, ఈ కార్యం జరిగితేనే నేను బాప్తీసం తీసుకుంటా. పూర్ణ విశ్వాసంతో ఆయన అంగీకరించు, ఆరాధించు. ఆయనే శక్తిమంతుడు, ఆయనే దేవుడు. తన్ను తాను రిక్తునిగా చేసుకుని దేవునితో సమానంగా ఉండకుండా విడిచిపెట్టకూడని భాగ్యమని ఎంచుకోలేదు. భూలోకానికి వచ్చాడు, దాసుడిగా నీ కోసం వచ్చాడు, శరీరధారిగా నీ కోసం వచ్చాడు, తన్ను తాను తగ్గించుకునే నీ కోసం వచ్చాడు, సిలువ యాగం పొందుకోవడానికి నీ కోసమే వచ్చాడు. నీ కోసమే ఆయన ప్రశస్త రక్తాన్ని చిందించాడు. ఆమేన్ హల్లెలూయా. ఆయన పరిశుద్ధ రక్తాన్ని నీ కోసమే ఆయన కల్వరి సిలువలో ధారపోసాడు. మర్చిపోకు. యేసయ్యను నమ్ముకుంటే నీకు విమోచన, యేసయ్యను నమ్ముకుంటే నీకు రక్షణ, యేసయ్యను నమ్ముకుంటే విడుదల. అది ముఖ్యం. అది గ్రహించు. ఆమేన్ హల్లెలూయా. యేసయ్య మన జీవితంలో గొప్ప అద్భుతాలు చేయడానికి సిద్ధంగా ఉన్నాడు. అల్ప విశ్వాసులైతే దేవుడు మీతోనే చెప్తున్నాడు, ఎంతకాలం నువ్వు దూరంగా ఉంటావు, ఎంతకాలం సన్నిధి విడిచిపెడతావు, ఎంతకాలం సహవాసానికి దూరంగా ఉంటావు, ఎంతకాలం నువ్వు దేవుని సన్నిధిలోకి రావు. అల్ప విశ్వాసి అని దేవుడి సన్నిధిలో కూర్చున్నా. ఎంతమంది అయితే దేవుని సన్నిధికి దూరం అయిపోయి అప్పుడెప్పుడు వస్తున్నారో వాళ్ళతో దేవుడు మాట్లాడుతున్నాడు. అల్ప విశ్వాసి, ఎందుకు సందేహిస్తున్నావు? ఎందుకు భయపడుతున్నావు? నేను ఉన్నాను కదా, నేను తప్పక రక్షిస్తాను కదా. ఆకాశాన్ని సృష్టించింది ఆయనే. శూన్యంలో భూమిని ఏం చేశాడండి? వేలాడదీశాడు. దేవుడు అతి గొప్ప కార్యాలు మీ జీవితాల్లో చేయబోతున్నాడు. ఆమేన్ హల్లెలూయా. తుఫాను అణిచివేసిన దేవుడు నీ జీవితంలో గొప్ప మేలు చేయబోతున్నాడు. ఆకాశాన్ని సృష్టించిన దేవుడు నీ జీవితంలో గొప్ప కార్యాలు చేయబోతున్నాడు. సమస్త సృష్టిని సృష్టించిన దేవుడు నిన్ను మార్చబోతున్నాడు. దేవుని నమ్ముకుని విమోచన పొందుకో, బాప్తిసం తీసుకో, రక్షణ పొందుకో, పరలోక రాజ్యాన్ని సంతోషం చేసుకో. ఆమేన్ హల్లెలూయా. రెండు చేతులెత్తి హల్లెలూయా, హల్లెలూయా. చిన్న ప్రార్థన. దేవానికి వందనాలు, స్తోత్రాలు ప్రభువా. శూన్యంలో భూమిని ఏలాడజేసిన గొప్ప దేవుడు ప్రభువా. మా జీవితాలు మార్చడం నీకు అసాధ్యమేమీ కాదు. ఆమేన్ హల్లెలూయా.
మా జీవితాల్లో ఉన్న ఇరుకులు, ఇబ్బందులు, శోధనలు, శ్రమలు తీసివేయటం నీకు అసాధ్యం కానే కాదయ్యా. దేవుని సన్నిధిలో ఎంతమంది అయితే ఏడుస్తూ ఉన్నారో వాళ్ళ బాష్ప బిందువులను తుడిచివేయటం నీకు అసాధ్యం కాదయ్యా. వాళ్ళ అంగలార్పు నాట్యంగా మార్చటం నీకు అసాధ్యం కాదయ్యా. తుఫాన్ అణిచిన దేవా, ఏసా నిన్నే నమ్ముకుని ఉన్నావయ్యా. ఒకసారి దేవుని సన్నిధిలో ఏం ఆశించి దేవుని సన్నిధిలో వచ్చి ఉన్నారో ప్రభువా, ఎవరైతే తమ యొక్క రక్తహస్తాలను ప్రభువా నీ వైపే తిప్పి ఆకాశం వైపే చూస్తూ ఉన్నారో ప్రభు, వాళ్ళొక్కసారి మీరు జ్ఞాపకం చేసుకోండి. వాళ్ళు ఏం అడుగుతున్నారో, ఏమి విశ్వసిస్తున్నారో, ఎందుకోసం దేవుని సన్నిధికి నడిపించబడ్డారో, ఏమి ఆశించి దేవుని సన్నిధిలో కూర్చున్నారో ప్రతి ఒక్కరిని దీవించండి, ఆశీర్వదించండి. వారికి గొప్ప మేళ్ళు ఈరోజు దయచేయమని వేడుకుంటున్నాం ప్రభు. ఆత్మీయ ఆహారం పొందుకుని ఉన్నారు, దాన్ని సిద్ధింపచేసే మనసును కూడా వారికి దయచేయమని వేడుకుంటున్నాం ప్రభు. అనేక మంది బేతేలు విశ్వాసులు అందరూ దూరం అయిపోతున్నారయ్యా. సన్నిధికి రావట్లేదు, సహవాసంలో నడిపించబట్లేదు. వాళ్ళందరినీ ఇన్ ద నేమ్ ఆఫ్ జీసస్ నీ పేరట ఆజ్ఞాపిస్తున్నాను, మీరే తీసుకురండి ఇన్ ద నేమ్ ఆఫ్ జీసస్. ప్రతి ఒక్క కార్యం ప్రభువా, మేము అడిగిన ప్రతి ఒక్క ఇవి దయచేశారని నమ్ముచు రానున్న యేసయ్య నామమున అడిగి వేడుకొంచున్నాం తండ్రి. ఆమేన్. హల్లెలూయా.